อู้ เนื้อขาวจั๊วะเลย ขาวจั๊วะ โอ้ย คู่ใหญ่เลย ส้มโอมันพันธุ์สายอะไรนี่ นี่ ทองดี ทองดีบ่ เอ้า มันจะเป็นสีชมพูอีกได้ล่ะ ทองดี แม่นบ่ บ่แม่น สีชมพูนั่นแหละทองดี บ่แม่น สายน้ำผึ้งหรือเปล่า ทองดี เบิ่งดี ๆ สายน้ำผึ้งมันสีขาว สีเหลือง เอา บ่แม่นบ่ สายน้ำผึ้งมันก็ต้องสีชมพูแม่นบ่ อันนี้ทองดี เอ้า สีชมพูมันทองดี โอ้ มันสิหวานอยู่ติ พันธุ์อันนี้นะ หวาน มันเป็นส้มโอ ไม่รู้ว่าจะหวานอยู่บ่ ต้องเอามาชิมก่อน มันต้องหวาน ทองดีมันต้องหวาน ทองดีอะไร สายน้ำผึ้งมันอยากออกขม ขมๆ สายน้ำผึ้ง มันเป็นสีเหลือง พันธุ์ทองดีนะ สีชมพูเลยนะ พันธุ์ทองดีนะ อะโวคาโดเด่นพอ นี่ก็ปาดเปลือกสิ ซอยๆ เปลือกออก ไม่ซอยๆ เอาอันนั้นตัดเลย นี่รอลุ้นอยู่ว่าส้มโอจะเป็นพันธุ์ทองดีหรือพันธุ์สีน้ำผึ้ง ป้า มันจะหวานหรือจะ ป้านี่เอาให้ มันจะหวานหรือจะส้ม รอดูนะ มันก็พันธุ์ทองดีนั่นแหละลูก เอา เจ้าลองแกะเบิ่ง เจ้าก็ซิมเบิ่งว่ามันสิหวานสิบ่ ถ้าบ่หวานก็ส้ม มีสองทาง เอา เพื่อสิแกะแล้ว เอา แกะเข้าไป ใช้เวลาแกะเป็น 3 นาทีเลย 3 นาที ค่อยแกะนี่แหละ อยากกินของแซ่บก็ค่อยๆ แกะ เอาไปแกะอันนั้นก็ได้ คือสิพิถีพิถันปอกแท้ เอาปอกเร็วๆ จะลุ้นว่ามันจะหวานหรือไม่หวาน ลุ้นจะกินเลย มันก็เป็นบัวใหญ่ๆ เด้ล่ะ มันสิหวานอยู่บ่ล่ะ เอา แต่เปลือกมันนี่เอาไปไว้กันยุงได้บ่แม่นบ่ ได้ ตากแห้งแล้วก็จิ้มน้ำจูด เปลือกของหมากเกี้ยงเลยเนาะ เขาเอิ้นหมากเกี้ยงบ้านเฮา หมากเกี้ยงหรือหมากส้มโอเด้อพี่น้อง เปลือกสามารถเอาไปไล่ยุง มารอลุ้น รอลุ้น รอลุ้น มันสิแซ่บบ่ ฟับ โอ้ เนื้อ โอ้ พี่น้อง โอ้ เนื้อขาวจั๊วะเลย ขาวจั๊วะ โอ้ย คู่ใหญ่เลยพี่น้อง นี่ เบิ่งให้เบิ่งชัดๆ โอ้ย หวาน หวาน เป็นตาหวานแท้พี่น้อง เดี๋ยวชิมเบิ่งกันเด้อ โอ้ เป็นไง หวานบ่ หวาน หวาน หวานนะ หวานอยู่เลย หวาน เนื้อมันครับ เนื้อมันพันธุ์ทองดีเด้อพี่น้องเด้อ หวานหวานพี่น้อง โอเคครับ หวานมานี่ ส้มโอ หรือหมากเกี้ยงครับ พันธุ์ทองดี หวานอร่อย ถูกปาก ถูกใจ คุณยายอยู่นา ครับพี่น้อง หวานดีเด้อครับ มาเด้อครับเด้อ